అందరికీ నమస్తే. మేడం గారు ఈరోజు తులసి దళ ఒత్తులు, ద్రాక్ష ఒత్తులు చూపించింది కదా. మేడం గారు 5వ తారీఖు మనకు బుడ్డ ఒత్తులు అనేటివి నేర్పించింది. తోక ఒత్తులు, బుడ్డ ఒత్తులు అని. ఆ ఒత్తుల్నే ఇప్పుడు మనం ఇలా తులసి దళాలు అంటే ఆకులు చిన్నగా ఉంటాయి కాబట్టి కొద్దిగా చిన్నగా చేసుకుంటే బాగుంటుంది. బుడ్డొత్తులే చిన్నగా చేసుకోవాలి. కొద్దిగా ఇలా కొంచెం చిన్నగా చేసుకుంటే బాగా ఉంటుందన్నమాట. తులసి దళాలకు పెద్దగానే పెట్టుకోవచ్చు, చిన్నగా ఉంటే ఆకులు చిన్నవి కాబట్టి చిన్నగా ఇలా అన్ని ఒత్తులు ఇట్లా చేసుకోవాలన్నమాట. చేసుకున్న తర్వాత 3 ఒత్తులు, ఒక ఒత్తి ఇలా పట్టుకొని ఈ సైడ్ ఒకటి, ఈ సైడ్ ఒకటి, ఇలా ఇలా 3 పట్టుకొని ఈ 3ని కొద్దిగా పత్తి తీసుకొని ఇవి 3 ఇలా నలచాలన్నమాట. ఇలా 3 ఇలా నలిచిన తర్వాత 11 ఒత్తులతో తులసి దళం అనింది కదా మేడం గారు. ఇలా ఈ సైడ్ ఒకటి, ఈ సైడ్ ఒకటి, ఇలా మరి ఈ ఒత్తులు పట్టి తీసుకొని ఇలా ఇలా రాళ్ళ ఇలా ఇప్పటికి 5 అయినాయి. 5 అయిన తర్వాత మరి 2, ఆ సైడ్ ఒకటి, ఈ సైడ్ ఒకటి, కొద్దిగా దూరం పెట్టుకుంటే మరి పత్తి తీసుకొని మళ్ళీ బాగా గట్టిగా నలపకపోతే ఊసిపోతాయి కాబట్టి గట్టిగా నలుపుతా రావాలి. ఇలా నలుపుతా వస్తే ఇలా కాదు ఇప్పుడు 3, 5, 6, 7 అయినాయి. మరి ఇంకా 2 ఇలా మరి 2 7, 2, 9 అయినాయి. 9 మరి 2 బాగా గట్టిగా నలుపుకుంటే ఇలా తులసి దళాలు 11 అన్నమాట. చూడండి, ఇవి తులసి దళాలని మేడము 11 ఒత్తులు ఇలా. ఇది తులసి దళం, తులసి దళం ఇది. అదే ద్రాక్ష ఒత్తులోను కూడా మేడం చెప్పింది 11 ఒత్తులే. ద్రాక్ష ఒత్తులైనా 11. ఇవి ఇట్లా 3 ఒత్తులు ఇలా నలుపుకోవాలి.
ఇట్లా మూడు నలుపుకున్న తర్వాత మరి 4 1 2 3 ఇలా 4 తీసుకొని మళ్ళీ కొద్దిగా పత్తి పెట్టుకొని మరి ఇలా నలుచుకోవాలి. అప్పటికి 7 అయినాయి. 7 అంటే ఇంకా మనము 11 కదా, 4 వేసుకోవాలి. మరి ఇలా 4 రౌండ్గా 4 పెట్టుకొని సైడ్ ఇట్లా పెట్టుకుంటే ఇలా 4 ఈ 4ను మరి కొద్దిగా పత్తి తీసుకొని గట్టిగా నలుచుకోవాలి. ఇది గుత్తి చూడండి, ఇది ద్రాక్ష, అది తులసి దళాలు, ఇది తులసి దళము, ఇది ద్రాక్ష. ఇవి 11 ఒత్తులే, ఇవి 11 ఒత్తులే, అన్నీ గుడ్డొత్తులే. అయితే కొద్దిగా సన్నగా చేసుకుంటే బాగుంటుంది అని చెప్పేసి చెప్పింది మేడం గారు. ఈరోజు ఈ 2 నేర్పించడం జరిగింది మేడం గారు. రేపు దండ నేర్పిస్తానన్నారు, ఈ 360 పోగులది నేర్పిస్తానన్నారు, పోగు తీసుకొని నేర్చుకోమని. ఇది ద్రాక్ష గుత్తి, ఇది తులసి దళము అని ఈరోజు 2 చెప్పింది. నాకు తెలిసిన విధంగా నేను ఈరోజు మళ్ళా కానీ మీ అందరికీ